हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। एला उन्नारा अंडी, अंदरू बागुन्नारा? एंड टुडे वीडियो फ्रंट ओपन लांग कोट अनेजीगा ये विधि कटिंग स्टिचिंग से कवा विवर चूपा वीडियो। अंड अलागे चूस्त क्रीम कलर लांग फ्रॉक अने कटिंग स्टिचिंग एवरना चूड़ी अनुटे डिस्क्रिप्शन वीडियो लिंक अंड अलागे आ वीडियो थंबनेल एला उंटुंदी स्क्रीन पैन चूपा। अंड लांग कोट स्टिच नैन 3.5 मीटर सिल्क फैब्रिक यूज चिंलते कीटर फैब्रिक सरपोमी। अंड मेन फैब्रिक एंतमो लाइनिंग फैब्रिक अंतको लाइनिंग फैब्रिक फ्रंट पार्ट की सरपड़ा हाफ की नीट फोल्डको फैब्रिक की मड़ता उ वेप अंत इट सैडना हाफ इंच की विधा लाइन अने मार्चेकोवाली। फ्रंट साइड मन की कटे कदा अंत ओपन उदा आ ओपन की खर्चु कोसमन अंत हुक्स काजो पेकने दर खर्चु कोसम हाफ इंच एक्स्ट्रा लाइन अने मार्चे लाइन वे मेजरमेंट अनेकाली शोल्डर मेजरमेंट फुल शोल्डर मेजरमेंट हाफ चेयंग एंतते वस्तो दाखी और हाफ इंच एक्स्ट्रा ऐडको मार्चेकोवाली। इक वीडियो चूपन यह विधा मार्चेकोनी मार्क पेटन दी स्ट्रेट लाइन मार्चे शोल्डर शोल्डर विड्थ नेक डीप चेक कोसमन इकड़ा शोल्डर की आर्म होल मार्चेकने वाइपना और 1.5 इंच शोल्डर डाउन अनेकाली कंपलसरी एंटे ने पक्न मैनिक पेन की चूपना चूँ मोस्टली शोल्डर अनेकना सर यह विधा अप एंड डाउन टाइप उन्न इला उ शोल्डर डाउन पेटकते मन की नीट उन्न कोट्स की अंड कॉलर नेक्स वेवाट की एक्व शात यह विधा शोल्डर डाउन अनेटा वो सो ई विधा 1.5 इंच दोलडर डाउन पेको अंड चवर शोल्डर दी शोल्डर विड्थ अंटे शोल्डर वडलप अने 4.5 इंचेस एंकंटे कोट्स की एपड़ना सर शोल्डर विड्थ उड़ावे चिंल कोट स्टिचे शोल्डर विड्थ अने 3 इंचेस सरपोमी अंड शोल्डर डाउन अने 1 इंच और हाफ इंच पेटे सरपोम चिंल के अवसर लेकिन अलगे इक चूँगी नैन फस्ट एद्र गीस हाफ इंच लाइन वदले मेजरमेंट मारकिंग अनेक करेक्ट मारकिंग फ्रंट पेटना आ हाफ इंच वे मार्चे अंड इकड़ शोल्डर मेजरमेंट दी फुल बॉडी लेंथ एंत का दाक हाफ इंच एक्स्ट्रा पेटी मार्चेकोवाली नैन 16 इंचेस दार्चा अंड इन शोल्डर पाइंट दुकानी फुल बॉडी लेंथ एंतारो दाक 2 इंचेस तग्गी मार्चेकोवाली विधा पेवाली टेप क्रॉस शोल्डर पाइंट दी कूंग क्रास्को टेप फुल बॉडी लेंथ एंतारो दानिकन्ना ఒక 2 ఇంచెస్ తగ్గించి ఈ విధంగా మార్చేసుకోవాలి। ఇప్పుడు పైన షోల్డర్ దగ్గర నుంచి కింద మార్చేసిన పాయింట్ దాకా ఈ విధంగా షేప్ అనేది మార్చేసుకోవాలి। ఫ్రంట్ సైడ్ కోట్ షేప్ అన్నమాట ఇది। సో ఈ విధంగా షేప్ ని మార్చేసుకున్నాను। ఇప్పుడు ఆర్మ్ హోల్ షేప్ మార్కింగ్ ఎలా పెట్టాలో చూద్దాం। ఆర్మ్ హోల్ రౌండ్ క్లోజ్ లో నుంచి హాఫ్ మెజర్మెంట్ తీసుకొని తీసుకున్న హాఫ్ మెజర్మెంట్ లో ఒక హాఫ్ ఇంచ్ తగ్గించి షోల్డర్ పాయింట్ దగ్గర నుంచి ఈ విధంగా మార్క్ పెట్టుకోవాలి। మార్క్ పెట్టుకొని షోల్డర్ పాయింట్ దగ్గర నుంచి ఈ విధంగా బాక్స్ షేప్ లో మార్క్ గీసుకొని ఈ కార్నర్ లో ఒక హాఫ్ ఇంచ్ దగ్గర మార్క్ పెట్టుకొని ఈ స్ట్రైట్ లైన్ లో కరెక్ట్ గా మధ్యకి మార్క్ పెట్టి ఒక హాఫ్ ఇంచ్ లోపలికి మార్క్ పెట్టుకొని ఈ పాయింట్స్ అన్నిటిని కలుపుకుంటూ ఫ్రంట్ సైడ్ ఆర్మ్ హోల్ షేప్ అనేది ఈ విధంగా డ్రా చేసుకొని షోల్డర్ పైన ఒక హాఫ్ ఇంచ్ ఎక్స్ట్రా కచ్చు కోసం మార్క్ చేసుకున్నాను। అండ్ చెస్ట్ రౌండ్ లూస్ లో నుంచి బై 4 చేసుకొని మార్క్ చేసుకున్నాం। నడుం రౌండ్ లూస్ లో నుంచి బై 4 చేసి మార్క్ చేసి ఈ 2 పాయింట్స్ ని కలుపుకొని ఒక 2 ఇంచెస్ ఎక్స్ట్రా కచ్చు కోసం మార్క్ చేశాను ఇక్కడ। అండ్ చెస్ట్ లూస్ అయినా నడుం లూస్ అయినా ఈ ఎదురుగా పెట్టుకున్న ఈ హాఫ్ ఇంచ్ వదిలేసి మెజర్మెంట్ అనేది చెక్ చేసుకున్నానండి। చిన్న పిల్లలకైనా పెద్దవాళ్ళకైనా ఇదే విధంగా చెక్ చేసుకొని मार्किंग सेवाली। अंड फ्रंट साइड विधाते चूप्चा अदे विधा कटेक नैक् षेप कटे जस्ट अवटन मतमे विधाते चूप्चा अलागे कटेक अंड इक बैक पार्ट कोसम लाइनिंग फैब्रिक हाफ की नीट फोल्डको दिन पैन मन कटक फ्रंट साइड पार्टी इकड़ फ्रंट साइड पार्ट की हाफ इंच एक्स्ट्रा पेकना कदमी मुझे लाइन आ हाफ इंच एक्स्ट्रा लाइन कोई युवत की अंत बैक पार्ट की एक्स्ट्रा लेकिन
ఫ్రంట్ పార్ట్ ఆ ఎక్స్ట్రా ఉన్న లైన్ ని కొంచెం జరిపేసి ఫ్యాబ్రిక్ పైన పెట్టా అన్నమాట వీడియోలో చూపించినట్టుగా ఈ విధంగా పెట్టుకొని షోల్డర్ ఆర్మ్ హోల్ కచ్చులు ఫ్రంట్ పార్ట్ ఎలా అయితే ఉందో యాస్ ఇట్ ఇస్ గా అదే విధంగా మార్చేసా ఇన్క్లూడింగ్ కచ్చులు ఎక్కడ దాకా ఉన్నాయి అనేది కూడా ఆ కచ్చులు ఉన్నంత వరకు కూడా మార్క్ తీసుకున్నా ఎందుకంటే బ్యాక్ సైడ్ ఆర్మ్ హోల్ షేప్ అనేది ఉండదు ఫ్రంట్ సైడ్ ఆర్మ్ హోల్ కి షేప్ ఉంటుంది బ్యాక్ సైడ్ ఆర్మ్ హోల్ కి షేప్ ఉండదన్నమాట మెయిన్ షోల్డర్ మెజర్మెంట్ ఈ విధంగా గీసుకొని ఆ షోల్డర్ పాయింట్ దగ్గర నుంచి స్ట్రైట్ గా ఒక లైన్ మార్చేసుకున్నా మార్చేసి బ్యాక్ సైడ్ నెక్ డీప్ 1.5 ఇంచ్ పెడుతున్నానండి 1.5 ఇంచ్ 2 ఇంచెస్ 2.5 దాకా పెట్టుకోవచ్చు నేను 1.5 ఇంచ్ పెట్టా అది స్టిచ్చెస్ కంప్లీట్ అయ్యేసరికి 2 ఇంచెస్ వస్తదన్నమాట సో నేను 1.5 ఇంచ్ కి పెట్టి షోల్డర్ పాయింట్ దగ్గర నుంచి ఈ విధంగా జస్ట్ రౌండ్ నార్మల్ బోట్ నెక్ లాగా ఈ విధంగా మార్చేసుకున్నా బ్యాక్ నెక్ సో ఇప్పుడు షోల్డర్ పాయింట్ దగ్గర నుంచి కచ్చున్నంత వరకు ఒక 1/2 ఇంచ్ ఈ విధంగా బయట వైపు కి ఈ విధంగా షేప్ అనేది మార్చేసుకోవాలి ఫ్రంట్ సైడ్ ఆర్మ్ హోల్ కి లో ఉంటుంది బ్యాక్ సైడ్ పార్ట్ కి ఆర్మ్ హోల్ లో లేకుండా ఈ విధంగా మార్చేసుకొని నేను మీకు ఏ విధంగా అయితే చూపించానో మార్కింగ్ అదే విధంగా అవుట్ లైన్ మొత్తం ఈ విధంగా కట్ చేసుకుందాం అండ్ ఇక్కడ లైనింగ్ ఫ్యాబ్రిక్ కన్న మెయిన్ ఫ్యాబ్రిక్ నెక్ ఆర్మ్ హోల్స్ దగ్గరే ఎక్కువ ఉండే విధంగా కట్ చేసుకున్నాను అండ్ బ్యాక్ పార్ట్ కటింగ్ కంప్లీట్ అయిపోయిన తర్వాత ఫ్రంట్ సైడ్ పార్ట్ నెక్ షేప్ కూడా కట్ చేసుకొని లైనింగ్ ఫ్యాబ్రిక్ కన్న మెయిన్ ఫ్యాబ్రిక్ నెక్ దగ్గర ఆర్మ్ హోల్స్ దగ్గర ఎక్కువ ఉండేలాగా కట్ చేసుకున్నాను అన్నమాట ఇప్పుడు హ్యాండ్స్ ఎలా మార్చేయాలో చూద్దాం హ్యాండ్ ఫుల్ లెంగ్త్ ఎంత అయితే కావాలో దానికన్నా ఒక 1 ఇంచ్ ఎక్స్ట్రా పెట్టుకొని స్ట్రైట్ గా లైన్ మార్చేసుకోవాలి మీకు ఆర్మ్ హోల్ రౌండ్ లూస్ ఎంత అయితే ఉంటుందో దాంట్లో 1/2 మెజర్మెంట్ తీసుకొని దానికన్నా ఒక 1 ఇంచ్ తగ్గించి మార్క్ పెట్టాలి ఎందుకు అంటే హ్యాండ్ షేప్ మార్చేసుకున్నప్పుడు ఆ 1 ఇంచ్ అనేది కలుస్తుంది అండ్ ఇప్పుడు ఆ పాయింట్ దగ్గర నుంచి 3.5 ఇంచెస్ హ్యాండ్ డౌన్ అనేది మార్చేసుకొని పైన ఈ షోల్డర్ పాయింట్ దగ్గర నుంచి హ్యాండ్ డౌన్ పాయింట్ కి ఈ విధంగా షేప్ కలిపి ఒక 2 ఇంచెస్ ఎక్స్ట్రా కచ్చు కోసం మార్క్ పెట్టా ఈ విధంగా మార్క్ పెట్టుకున్నప్పుడు ఈ పాయింట్ దగ్గర నుంచి ఇప్పుడు డౌన్ పెట్టిన దాకా చెక్ చేస్తే మీకు ఆర్మ్ హోల్ రౌండ్ లూస్ లో 1/2 కరెక్ట్ గా వస్తుందన్నమాట ఈ విధంగా చెక్ చేసుకొని కింద హ్యాండ్ లూస్ కూడా చెక్ చేసుకొని మార్చేసి ఒక 2 ఇంచెస్ ఎక్స్ట్రా కచ్చు కోసం మార్చేసుకొని హ్యాండ్స్ అనేది కట్ చేసుకున్నా హ్యాండ్స్ కి నేను లైనింగ్ వేయట్లేదండి ఓన్లీ మెయిన్ ఫ్యాబ్రిక్ మాత్రమే తీసుకున్నాను ట్రాన్స్పరెంట్ గా అండ్ ఇది బాటమ్ కి 2 మీటర్స్ సిల్క్ ఫ్యాబ్రిక్ పైన బాడీ కి కింద బాటమ్ కి ఒకే ఫ్యాబ్రిక్ యూస్ చేశా దీని ఏం కట్ చేయట్లేదు ఒకవేళ మీకు లెంగ్త్ ఎక్కువ అయితే గనక లెంగ్త్ ఒకటి చెక్ చేసుకొని కట్ చేసుకుంటే సరిపోతుందన్నమాట నేనేం కట్ చేయలేదు ఫ్యాబ్రిక్ అయితే ఇప్పుడు ఎలా స్టిచ్ చేయాలో చూద్దాం ఫస్ట్ బ్యాక్ పార్ట్ కి మెయిన్ ఫ్యాబ్రిక్ కి రాంగ్ సైన లైనింగ్ ఫ్యాబ్రిక్ పెట్టుకొని కదలకుండా చుట్టూరు నెక్ చుట్టూరు సేఫ్టీ పిన్స్ అనేది పెట్టుకొని నెక్ చుట్టూరు ఒక స్టిచ్ అనేది వేసుకోవాలి ఇక్కడ వీడియోలో చూపిస్తున్నట్టుగా నెక్ చుట్టూ అండ్ అలాగే షోల్డర్స్ ఆర్మ్ హోల్ చుట్టూరు జస్ట్ మెయిన్ ఫ్యాబ్రిక్ లైనింగ్ ఫ్యాబ్రిక్ కదలకుండా ఉండడం కోసం ఒక స్టిచ్ అనేది వేసుకొని చుట్టూరు ఉన్న ఎక్స్ట్రా మెయిన్ ఫ్యాబ్రిక్ ని కట్ చేసుకోవాలి నేను మీకు బ్యాక్ సైడ్ పార్ట్ కి ఏ విధంగా అయితే చూపించానో యాస్ ఇట్ ఇస్ గా అదే విధంగా ఫ్రంట్ సైడ్ పార్ట్ కూడా చుట్టూరు అంటే మెయిన్ ఫ్యాబ్రిక్ కి రాంగ్ సైన లైనింగ్ ఫ్యాబ్రిక్ పెట్టుకొని నెక్ షోల్డర్స్ ఆర్మ్ హోల్ మొత్తం చుట్టూరు ఒక స్టిచ్ అనేది వేసుకొని ఎక్స్ట్రా ఉన్న ఫ్యాబ్రిక్ కట్ చేసుకోవాలి కదిలిపోకుండా ఉండడం కోసం అండ్ ఈ విధంగా స్టిచ్ చేసుకున్న తర్వాత ఫ్రంట్ సైడ్ పార్ట్ పైన బ్యాక్ సైడ్ పార్ట్ పెట్టుకొని ఈ విధంగా షోల్డర్స్ ని జాయింట్ చేసుకోవాలి ఇంకా నేను నెక్ స్టిచ్ చేయలేదండి నెక్ స్టిచ్ చేయక ముందే ఈ విధంగా షోల్డర్స్ అనేది జాయింట్ చేసుకొని హ్యాండ్స్ అనేది స్టిచ్ చేసుకోవాలి నెక్స్ అనేది బాటమ్ కూడా జాయింట్ చేసిన తర్వాత స్టిచ్ చేస్తానండి ఇక్కడ హ్యాండ్ కి మెయిన్ ఫ్యాబ్రిక్ కి రాంగ్ సైడ్ నా ఈ విధంగా చివర్లు ఈ విధంగా ఫోల్డ్ చేసుకొని చివర్లు మొత్తం స్టిచ్ చేసుకోవాలన్నమాట హ్యాండ్స్ కి సో మీకు అందరికీ అర్థమవుతుంది కదండి ఎవరికైనా ఏదైనా డౌట్ ఉంటే కనుక కింద కామెంట్ సెక్షన్ లో కామెంట్ చేస్తే నేను రిప్లై ఇస్తానండి ఈ విధంగా హ్యాండ్ ని స్టిచ్ చేసుకొని హాఫ్ కి ఫోల్డ్ చేసి డ్రెస్ కి ఫ్రంట్ సైడ్ వచ్చే వైపున హ్యాండ్ కి ఈ విధంగా ఓన్లీ డ్రెస్ కి ఫ్రంట్ సైడ్ వచ్చే వైపు మాత్రమే ఒక 1/2 ఇంచ్ హ్యాండ్ లో అనేది కట్ చేసుకోవాలి అది కూడా కచ్చు ఉన్నంత వరకు మాత్రమే కచ్చుకి హ్యాండ్ లో పెట్టకూడదు ఈ విధంగా కట్ చేసుకొని డ్రెస్ పైన హ్యాండ్స్ ఈ విధంగా పెట్టుకొని చెక్ చేసుకొని హ్యాండ్స్ అనేది జాయింట్ చేసుకోవాలి అన్ని డ్రెస్సెస్ కి హ్యాండ్స్ ఎలా జాయింట్ చేస్తామో దీనికి కూడా అంతే అండి సో అందుకే అంత స్పెసిఫిక్ గా చూపించట్లేదు అన్నమాట ఈ హ్యాండ్ ఎలా అయితే స్టిచ్ చేసుకున్నామో ఇంకొక హ్యాండ్ కూడా సేమ్ ఇదే విధంగా స్టిచ్ చేసుకోవాలి
హ్యాండ్స్ రెండు స్టిచ్చింగ్ కంప్లీట్ అయిపోయాక బాడీ పార్ట్ని ఈ విధంగా నీట్గా పెట్టుకున్నా. ఇంకా నెక్స్ అనేది స్టిచ్ చేసుకోలేదు. నేను నీట్గా పెట్టుకొని ఆర్మ్ హోల్ మెజర్మెంట్ ఎంత ఉందని చెక్ చేసుకున్నాను. అండ్ చెస్ట్ లూజ్ చెక్ చేసే ముందు కరెక్ట్గా మధ్యకి ఫ్రంట్ బ్యాక్ పార్ట్స్ కరెక్ట్గా మధ్యకి మార్చేసుకోవాలి. మిడిల్ ఎలా తెలుస్తుంది అంటే షోల్డర్ పాయింట్స్ దగ్గర ఇలా పెట్టుకొని కరెక్ట్గా మధ్యకి ఫోల్డ్ చేసుకొని మిడిల్ ఒక మార్కింగ్ అనేది కొట్టుకోవాలన్నమాట లైన్. మీరు చెస్ట్ లూజ్ చెక్ చేసినప్పుడు కరెక్ట్గా చెస్ట్ లూజ్కి సగానికి ఇక్కడికి వచ్చింది అనుకోండి, మెజర్మెంట్ కరెక్ట్గా ఉన్నప్పుడు. నడుం లూజ్ కూడా ఇదే విధంగా చెక్ చేసుకోవాలి. అండ్ హ్యాండ్ లూజ్, హ్యాండ్ లూజ్ కూడా ఇదే విధంగా పెట్టుకొని చెక్ చేసుకోవాలి. మీకు మెజర్మెంట్స్ తెలిస్తే ఓకే అండి, లేకపోతే ఆది డ్రెస్ కూడా మెజర్మెంట్స్ ఇలాగే చెక్ చేసుకోవాలి. ఇప్పుడు ఈ పాయింట్స్ అన్నిటినీ కలుపుకుంటూ ఈ విధంగా మార్చేసుకొని మార్కింగ్ ఎలా అయితే పెట్టుకున్నామో యాజ్ టీస్గా అదే విధంగా స్టిచ్ చేసుకోవాలి. మీరు ఈ విధంగా చేసినప్పుడు మార్కింగ్ పెట్టుకున్నప్పుడు ఒకసారి బాడీ లెంత్ కూడా కరెక్ట్గా ఉందా లేదా, సమానంగా ఉందా ఎక్కువ తక్కువలు ఉందా అని చెక్ చేసుకొని కట్ చేసుకోవాలి. రెండు వైపులా అంటే సైడ్లు రెండు ఈ విధంగా స్టిచ్ చేసేసి మంచి వైపుకి తిప్పాను. మంచి వైపుకి తిప్పి ఫ్రంట్ సైడ్ ఇక్కడ కట్ అనేది పెట్టుకోవాలి. మనకి ఫ్రంట్ ఓపెన్ ఉంది కదండి, సో ఈ ఫ్రంట్ జాయింట్ ఉన్న దాన్ని కట్ చేసేసాను. కట్ చేసి పైన బాడీ పార్ట్కి మంచి వైపున కింద బాటమ్ పార్ట్ కూడా మంచి వైపు ఈ విధంగా పెట్టుకొని చుట్టూరు కుచ్చులు పెట్టుకుంటూ స్టిచ్ చేసుకోవాలి రౌండ్గా అన్నమాట. ఇక్కడ వీడియోలో చూపిస్తానండి. ఇక్కడ పైన బాడీ పార్ట్ ఎక్కడి నుంచి అయితే స్టార్ట్ అవుతుందో దానికన్నా ఒక హాఫ్ ఇంచ్ వదిలేసాను. అంటే కింద బాటమ్ పార్ట్ని ఒక హాఫ్ ఇంచ్ వదిలేసి ఫోల్డింగ్ కోసం అనమాట, ఒక హాఫ్ ఇంచ్ ఫోల్డింగ్ కోసం వదిలేసి అక్కడి నుంచి కుచ్చులు పెట్టుకుంటూ స్టిచ్ చేయడం స్టార్ట్ చేస్తున్నా ఇక్కడ వీడియోలో చూపిస్తున్నట్టుగా. నెక్కి మెడపట్టీలు అనేది ఇప్పుడే జాయిన్ చేసుకోవచ్చు అండి, కాకపోతే నేను లాస్ట్లో జాయిన్ చేశాను. అంటే పైన బాడీ పార్ట్కి బాటమ్ పార్ట్ జాయిన్ చేయకముందు మెడకి నెక్కి మెడపట్టీలు అనేది జాయిన్ చేసేసుకోవచ్చు అన్నమాట. సో ఈ విధంగా కుచ్చులు పెట్టుకుంటూ చుట్టూరు స్టిచ్ చేయాలి. సైన్ ఖర్చు వచ్చే దగ్గర ఖర్చుని ఈ విధంగా ఇక్కడ వీడియోలో చూపిస్తున్నట్టుగా లోపల పక్కకు ఫోల్డ్ చేసేసుకొని మళ్ళీ కుచ్చులు పెట్టుకుంటూ స్టిచ్ చేసుకోవాలన్నమాట. చివరి దాకా చుట్టూరు ఇదే విధంగా కుచ్చులు పెట్టుకుంటూ స్టిచ్ చేసి ఫ్రంట్ ఓపెన్ ఎక్కడైతే వస్తుందో, ఫ్రంట్ టూ సైడ్స్ ఓపెన్ ఉంటుంది కదా, అంటే ఫ్రంట్ ఓపెన్ ఉంటుంది కదా, ఆ ఓపెన్ ఉన్న దగ్గర లెఫ్ట్ దానికి రైట్ సైడ్ దానికి కూడా ఒక హాఫ్ ఇంచ్ ఎక్స్ట్రా మెయిన్ ఫ్యాబ్రిక్ అనేది వదిలేసా ఫోల్డింగ్ కోసం. అండ్ ఇక్కడ నెక్ షేప్ ఎలా అయితే ఉందో అదే విధంగా మెడపట్టి తీసుకున్నాను. బ్యాక్ సైడ్ మెడపట్టిని ఫ్రంట్ సైడ్ మెడపట్టీలకి జాయింట్ వేసేసాను అనమాట. ఫ్రంట్ ఓపెన్ ఉంది కదా, ఈ ఫ్రంట్ ఓపెన్కి బ్యాక్ సైడ్ మెడపట్టి కూడా ఎంత కావాలి అనేది చెక్ చేసుకొని మధ్యలో జాయింట్ వేసుకున్నాను. రెండిటికి కలిపి ఫ్రంట్ బ్యాక్ పార్ట్స్కి జాయింట్ వేసాను అనమాట. ఒక వన్ ఇంచ్ వెడల్పు నెక్ షేప్ ఎలా అయితే ఉందో అదే విధంగా ఈ మెడపట్టి తీసుకుంటే సరిపోతుందండి. ఇప్పుడు స్టిచ్చింగ్కి కంఫర్టబుల్గా పెట్టి ఈ ఫ్యాబ్రిక్ని షేప్ ఫ్రంట్ సైడ్ నెక్ షేప్ ఏ షేప్ సైడ్ ఎటు సైడ్ ఉందా అనేది జాగ్రత్తగా చూసుకున్నాను. ఈ విధంగా జాగ్రత్తగా చెక్ చేశాను అనమాట. అంటే మెడపట్టి బ్యాక్ సైడ్ బ్యాక్ ఫ్రంట్ జాయింట్ వచ్చిన దగ్గర నుంచి కరెక్ట్ సరిపోతుందా లేదా చెక్ చేసుకొని ఈ విధంగా పెట్టుకున్నాను. అండ్ పైన బాడీ పార్ట్ కింద బాటమ్ పార్ట్ కలిసిన దగ్గర కొంచెం ఓపెన్ చేశాను అనమాట. అంటే కింద బాటమ్ పార్ట్ స్టిచ్ చేశాను కదా, దాన్ని ఒక హాఫ్ ఇంచ్ జస్ట్ ఓపెన్ చేశాను అంతే. కుట్లు ఒకటి తీసేసి ఈ విధంగా అక్కడి నుంచి ఒక సైడ్ నుంచి స్టార్ట్ చేసుకొని బ్యాక్ పార్ట్ కూడా కలుపుకుంటూ ఈ విధంగా మెడపట్టీల్ని ఈ విధంగా జాయిన్ చేసుకోవాలి. నెక్ షేప్ ఎలా ఉందో అలాగే తీసుకోవాలి. ఈ మెడపట్టీలు అనేది మీరు బాటమ్ పార్ట్ జాయిన్ చేయకముందే జాయిన్ చేస్తే కొంచెం ఈజీగా ఉంటుందండి. సో ఈ విధంగా జాయిన్ చేసుకొని చుట్టూరు ఉన్న మెడపట్టి చుట్టూరు కొంచెం ఎక్స్ట్రా ఉంది, ఆ ఎక్స్ట్రా మొత్తాన్ని కట్ చేసేసి నెక్ షేప్ చుట్టూరు ఫ్రంట్ సైడ్ షేపు బ్యాక్ సైడ్ నెక్ షేపు దగ్గర మొత్తం చుట్టూరు ఈ విధంగా చిన్న చిన్నగా కట్స్ అనేది పెట్టుకున్నాను మొత్తం కూడా. ఈ కట్స్ పెట్టుకుంటే నెక్ షేప్ నీట్గా వస్తుందన్నమాట. ఇప్పుడు ఇక్కడ ఓపెన్ చేశాం కదండి, అదే బాటమ్ పార్ట్ బాడీ పార్ట్ జాయింట్ అయ్యే దగ్గర కొంచెం ఓపెన్ చేశాను కదా, నేను ఆ ఓపెన్ని జాయింట్ వేసేసుకుంటున్నా. ఏం లేదండి, చాలా సింపుల్. పైన మెడపట్టీలకి బాటమ్ క్లాత్ కూడా కలిపి జాయిన్ చేస్తున్నా అంతే అనమాట. ముందే మెడపట్టీలు కట్టేసుకొని ఆ మెడపట్టీలకి కలుపుకుంటూ బాటమ్ ఫ్యాబ్రిక్ అనేది స్టిచ్ చేసుకుంటే నీట్గా వచ్చేస్తుంది. ఈ విధంగా జస్ట్ ఈ ఫోల్డింగ్ చేసినప్పుడు ఈజీగా ఉంటుందని చెప్పేసి ఇలా చేశాను అనమాట.
सो ड्रेस प्रेजेंट मेडपट्टी कट्टामु मेडपट्टी कट्टिन तर्वात ई विधंगा उंदी फ्रंट ओपन मोत्तं इला उंदी सो ई विधंगा उंदी कदा इप्पुडु ई किंद ओक साइड मीरु एट साइड अयिना सरे फ्रंट साइड ओपन उंदी कदा ఒక సైడ్ నుంచి ఫోల్డ్ చేసుకుంటూ స్టిచ్ చేయడం స్టార్ట్ చేసి ఇంక్లూడింగ్ నెక్ మొత్తం కలుపుకుంటూ ఇంకొక సైడ్ ఫోల్డ్ చేసుకొని ఆపుకోవాలన్నమాట ఇక్కడ వీడియోలో చూపిస్తానండి మెయిన్ ఫ్యాబ్రిక్ కి రాంగ్ సైడ్న ఒక సైడ్ అంటే ఫ్రంట్ ఓపెన్ ఉంది కదా ఓపెన్ ఉన్న దగ్గర రైట్ సైడ్ నుంచి అనుకోండి మీకు ఎగ్జాంపుల్ గా చెప్తున్నాను ఒక సైడ్ నుంచి స్టార్ట్ చేసుకుంటడం ఈ విధంగా మెయిన్ ఫ్యాబ్రిక్ కి రాంగ్ సైడ్ की ई विधंगा फोल्ड चेसुकुन्ना फैब्रिक नी चिवर्ली ई विधंगा फोल्ड चेसि स्टिच चेसि नडुम पार्ट दाका फोल्ड चेसानु ई नडुम पार्ट दग्गर कच्चु कोंचेम कट चेसानु अन्नमाट मरी मंदंगा वस्तुंदनि चेप्पेसि कच्चु कोंचेम कट चेसि इक्कड कूडा ई विधंगा ओन्ली बॉटम पार्ट नी डबल फोल्ड चेसि स्टिच चेसा बट मेडपट्टी वच्चे दग्गर नुंचि मात्रं चिवर्की स्टिच चेसुकोवालि फोल्ड चेसि स्टिच काकुंडा इक्कड मीरु जाग्रत्तगा चूडंडि कोत्तगा नेर्चुकुने वाळ्ळैते बॉटम पार्ट की ఒక చివరికి స్టిచ్ చేశాను పైన మెడపట్టి స్టార్ట్ అయ్యే దగ్గర నుంచి ఫ్యాబ్రిక్ ఎడ్జ్ కి చివరికి ఈ విధంగా పెట్టుకొని చుట్టూరు నెక్ షేప్ మొత్తం ఇదే విధంగా ఫోల్డ్ చేసుకుంటూ స్టిచ్ చేసుకోవాలన్నమాట మొత్తం ఎడ్జ్ కి చివరికి వచ్చే విధంగా కుట్టు ఇదే విధంగా చుట్టూరు స్టిచ్ చేసుకున్న ఫ్రంట్ పార్ట్ నుంచి బ్యాక్ పార్ట్ కూడా మొత్తం కలుపుకుంటూ స్టిచ్ చేసుకుంటున్నాను ఈ విధంగా మళ్ళీ ఇంకొక సైడ్ నడుం పార్ట్ వచ్చిన దగ్గర చివర ఎడ్జ్ నుంచి మళ్ళీ ఈ చివరకి రావాలి ఫోల్డింగ్ స్టిచ్ వైపు ఈ విధంగా ఈ చివరకి వచ్చి ఈ విధంగా ఫోల్డ్ చేసుకుంటూ స్టిచ్ చేసుకోవాలి అర్థమవుతుంది కదండి ఇంకా ఎవరికైనా ఏదైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి అండ్ అలాగే మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి అండ్ ఇప్పుడు లైనింగ్ బాటమ్ కి లైనింగ్ ఎలా జాయిన్ చేసుకోవాలో చూద్దాం బాటమ్ కి లైనింగ్ నేను సెపరేట్ గా జాయిన్ చేశా ఎందుకంటే ఒకవేళ ఈ ఫ్యాబ్రిక్ ఎప్పుడైనా ఓల్డ్ అయిపోతే మళ్ళీ రీయూస్ చేసుకోవడానికి కన్వీనియంట్గా ఉంటుంది అని చెప్పేసి నేను విడివిడిగా జాయిన్ చేస్తున్నాను అన్నమాట మెయిన్ ఫ్యాబ్రిక్కి లైనింగ్ కలిపే జాయిన్ చేసుకోవచ్చు లేదు అంటే ఈ విధంగా కూడా జాయిన్ చేయొచ్చు ఇక్కడ నేను చూపిస్తున్నట్టు ఇక్కడ మీకు రాంగ్ సైన్ అన్నమాట మెయిన్ ఫ్యాబ్రిక్కి రాంగ్ సైన్ లోపల పక్కన కుట్లు ఇవన్నీ కనిపించే వైపున కచ్చు కనిపించే వైపున లైనింగ్ ఫ్యాబ్రిక్కి చివర ఎడ్జెస్ స్టిచ్ చేశాం కదా స్టిచ్ చేసింది పైన బాడీ పార్ట్ కూడా చివర అన్నమాట మనం ఫోల్డ్ చేసి స్టిచ్ చేసుకున్న దగ్గర బాటమ్ స్టార్ట్ అయ్యే దగ్గర నుంచి ఈ విధంగా పెట్టుకొని ఒక హాఫ్ ఇంచ్ వదిలేసాను మనం పెట్టిన దగ్గర నుంచి ఎందుకంటే మెడపట్టి ప్లస్ కింద బాటమ్ ఫోల్డ్ అయి ఉన్న ఫ్యాబ్రిక్ ఉంది ఆ మడత మీద కుదరదని చెప్పేసి ఒక హాఫ్ ఇంచ్ వదిలిపెట్టి ఆ హాఫ్ ఇంచ్ దగ్గర నుంచి మళ్ళీ బాటమ్ మెయిన్ ఫ్యాబ్రిక్ ఎలా అయితే కుచ్చులు పెట్టుకుంటూ స్టిచ్ చేసామో అదే విధంగా లైనింగ్ ఫ్యాబ్రిక్ కూడా కుచ్చులు పెట్టుకుంటూ రౌండ్ సర్కిల్ చుట్టూరు మొత్తం కూడా ఇదే విధంగా కుచ్చులు పెట్టుకుంటూ స్టిచ్ చేయాలన్నమాట సో అర్థమవుతుంది కదండి చుట్టూరు ఇదే విధంగా కుచ్చులు పెట్టుకుంటూ నేను ఈ విధంగా స్టిచ్ చేస్తాను స్టిచ్చింగ్ కంప్లీట్ అయిపోయిన తర్వాత దీన్ని మళ్ళీ నార్మల్గా ఓపెన్ చేసుకోవాలి ఇక్కడ వీడియోలో చూపిస్తున్నట్టుగా ఎందుకంటే ఈ సైడ్ ఓపెన్ మెయిన్ ఫ్యాబ్రిక్ లైనింగ్ ఫ్యాబ్రిక్ విడివిడిగా కనిపించకూడదు కదా నడిచేటప్పుడైనా డ్రెస్ వేసుకున్నప్పుడు సో అలా విడివిడిగా కనిపించకుండా ఉండడానికి కరెక్ట్గా చివరికి ఈ విధంగానే వస్తుంది వచ్చేలానే స్టిచ్ చేసుకోవాలండి కరెక్ట్గా ఎడ్జ్కి సరిపోయేలాగా కుచ్చులు పెట్టుకొని స్టిచ్ చేసుకోవాలి కరెక్ట్గా ఎడ్జ్కి మెయిన్ ఫ్యాబ్రిక్ పైన లైనింగ్ ఫ్యాబ్రిక్ పెట్టి చివరన మీరు ఇక్కడ జాగ్రత్తగా చూడండి చివరన స్టిచ్ చేస్తున్నా ఇదే విధంగా రెండు వైపులా స్టిచ్ చేసుకోవాలి స్టిచ్చింగ్ మొత్తం కంప్లీట్ అయ్యాక మెడపట్టీలకి చేతి పని చేసుకోవాలండి ఫోల్డ్ చేసి అండ్ అలాగే పైన బాడీ పార్ట్ బాటమ్ పార్ట్ జాయింట్ కలిసిన దగ్గర కరెక్ట్గా నడుం దగ్గర ఫ్రంట్ సైడ్న ఉక్సు కాజా అనేది పెట్టుకోవాలి నడుం పార్ట్ దగ్గర మనం డ్రెస్ వేసుకున్నప్పుడు రైట్ సైడ్న ఉక్సు లెఫ్ట్ సైడ్ కాజా వచ్చేలాగా పెట్టుకోవాలి థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో